มันส้มเมียนเปลโอกาสดำใบจบครูครูแต่ปันแต่เอาไว้ได้ขยมจังในเย่ปราบครูแต่เมียนแต่เชื่อมขยมเชื่อมครูแต่ปัญชูกันเนี่ยบานเบอร์เชื่อมซะดาเตยยังมันไอปึงเชื่อมเกยดำใบหมดบำปอนชีวิตยังดำใบหมดสังเคราะห์ชีวิตยังคือมันบานจะได้ขาดปัตตปันนึงครูจามาจากต่อให้ขยมก็หนักในเย่ขยมก็จามจามฟังได้บ่บองโอนมันตอนบาน subscribe នៅ channel KK CCTV នេះសូមមេត្តាជួយចុចកណ្ដឹងហើយជួយ like ជួយ share បន្តទៅកាន់ប្រិយមិត្តរបស់យើងឲ្យបានគ្រប់គ្រប់គ្នាផងសូមអរគុណកណាអរគុណគ្រូនឹងឲ្យកណាសូមឯកភាពនៅសង្ឃដីការបស់ព្រះតេជគុណគឹមសមរិនបន្តិចអំពីនិយាយអំពីឆ្នាំក្រោយពី75នឹងហើយការសិក្សាក៏មានការហៅថាឆ្លាក់ចោះផងដែរពីប្រុសសម័យនោះអវ័យអវ័យក៏ដោយគឺហៅថារួមសម្បត្តិទូចរបស់រដ្ឋទាំងអស់អញ្ចឹងវាមានកកតាដែលទុកលំបាកបាទបើហៅថាសម្រាប់ខ្មែរក្រមយើងទាំងព្រះសង្ឃទាំងក្រហមក្នុងការរៀនសូត្រព្រះសង្ឃខ្ញុំកណាចាំមិនភ្លេចទេគឺនិយាយអំពីសបង់ចពប៉ះឡើងប្រសោះបាទប៉ះឡើងគឺថាមិនដឹងតើកណាត់មកប្រតាំងណាជាកំណត់ជាកណាត់ថ្មីជាដហោតទៅកំណត់សបង់ចពដំបូងណាកណាអញ្ចឹងប៉ះឡើងប្រសោះសបង់ចពទាំងអស់នឹងចាំនិយាយអំពីការក្រីក្រនិងការទុកលំបាកឃើញនៅតែពុះពៀខំតស៊ូដល់សប្តាហ៍ថ្ងៃហ្នឹងហើយនិយាយអំពីការទិញប្រេងកាតដែលយកមកដាក់វិញគឺប្រេងហៅថាប្រេងកំហំហ្នឹងធ្វើកិច្ចខាត់សុំច្បាប់ពីភូមិទៅដល់ឃុំតម្រង់ទិញបាន1 លីត្រ1 លីត្រគឺហៅថាវៀតណាមមែនតើហើយឆ្លាក់ដល់ដូចជាដាក់ផ្លែកទឹងហ្នឹងឯងកណាសម័យហ្នឹងកណាតនកណាតនដូចជាគ្រូសំរិនប្រអងមានតារាដេកាហ្នឹងគឺហៅថាក្រោយតែប្រតែកណាសកលមុនហ្នឹងកណាតនហ្មងកណាដល់រើសហ្មងដល់រើសយកមកវាយឲ្យចិត្តហាលដតចង្កាក់ជុំកាលទៅបុកឲ្យម៉ត់ហើយច្បល់នឹងសំឡេងកោពូតចាដើមអញ្ចឹងសម្រាប់ដាត់បំភ្លឺរៀនសូត្រហើយជាពិសេសនោះដាត់ទៀនមានទៀនយកយល់ទៀនក្រដាត់ធូបហ្នឹងហើយយកធូបតែមកដាត់អញ្ចឹងហើយបន្ទូលទៅតាមតតអក្សរអញ្ចឹងហើយទន្ទិញរៀនអញ្ចឹងប្រសង់រៀនធក៏អញ្ចឹងរៀនអក្សរក៏តែអញ្ចឹងគឺចង់និយាយថាសម័យកាលនោះគឺមានការទុកវេទនាមែនតើក្រោយមកវាប៉ះនៅក្នុងឆ្នាំ84 85នោះទៀតបន្តការតថ្ងន់ធ្ងរទៀតបាទយើងបាត់បង់អស់ទាំងប្រសង់ពិវត្តពីប្រុសគេចាប់បន្សឹកយកទៅធ្វើកងតបជួយរំដោះកម្ពុជាសម័យខ្មែរក្រហមហ្នឹងហើយប្រសង់នៅក្នុងវត្តនីមួយមានតែទាំង2-3អង្គហើយក៏មានបានសិក្សាតែភាគច្រើននៅហ្នឹងនៅសតាអង្គដែលមានវាសាចាស់ហើយក៏ដូចជាការបួលោកតាអីចឹងតែពេលអស់វត្តអស់លោកពីវត្តទៅលោកតាហ្នឹងគាត់ឃើញថាចូលវត្តស្ងាត់ពេកអញ្ចឹងទៅបួសបាទអញ្ចឹងខ្ញុំមើលឃើញថាចង់និយាយអំពីប្រវត្តិការតស៊ូតថាថាទៅក្រោយបន្តិចក្នុងការតស៊ូរបស់វីរៈបុរសខ្មែរយើងគ្រប់ចំនួនគ្រប់សម័យកាលនឹងឲ្យពេលសម័យកាលដែលពួកគាត់តស៊ូដល់បែបបច្ចុប្បន្ននេះលោកគាត់ឆ្លាក់បាត់អស់អញ្ចឹងនៅយើងជាតំពាំងស្នងឫស្សីជាសកលក្រោយនេះធ្វើយ៉ាងណាដើម្បីយើងត្រូវតែពង្រឹងនិងចែករំលែកអ្វីដែលយើងមានសម្រាប់ទៅដល់គូនចៅខ្មែរយើងតទៅក្រោយហើយខ្ញុំកណាថាជឿថាមានការវិវត្តមានការជឿនលឿនទៅមុខដោយសារអីដោយសារបច្ចុប្បន្ននេះមិនកំសត់ទេពីសៀវភៅក៏សម្បូរហើយបិចកម៉ៅវិញក៏សម្បូរទាំងអស់ពីស្មែកណាហ្នឹងគឺរៀនតែកម៉ៅដែរហ្នឹងកណារៀនតែកម៉ៅដែរដល់សៀវភៅហ្នឹងមកកបាលហ្នឹងសរសេរពីបីវិញ្ញាសានោះមិនមែនដូចកឡោសៀវភៅមួយមកកបាលមួយវិញ្ញាសាសម្បូរមែនតើកណាហើយ
ใหญ่ปีเบกนี่กรปาทุนทลายทุนทอกเมียนต่างอาเออตัวเรียนจีแต่กังอ่ะเรานี่กังอ่ะกุยเทียบเมียนกระเบนคลาสจีมอเตอร์เทียบจริงจริงเฮ้ยใหญ่ปีเรียนเว็บมันยังอัดปลายจังเกียงเปล่งกาเทียบแต่เรานี่คือสตาจังเกียงอากิสนีกันนะจึงเวียสมบูรณ์แบบเมียนแทนเฮ้ยสลาก็ซ้อมรวมเทียบมันโดยการสมัยมันเต้จริงจริงกันนะสังคมทายึงเอาไว้เอาไว้ยึงคือท่าเวียปอบบัวให้เวียสมบูรณ์ให้เวียอัดโดยเจมุนเต้ปันเต้เวียนุขวัตปันนะแต่ขณะจังจังรำลึกให้จังในเย่โนเป็นนี่นะคือขวักกาจำรุ่งทึกจัดปีออกปุกมาได้รำลึกหนึ่งดักตื้อออยโกนจ่าตัวเรียนบาทโดยเจอําบันมันเนี่ยมันบันมันมากระนองปีแล้วก็ขณะตัวดาวเลี้ยงมันก็ครูเต้เต้ออยขณะมันนึงให้จบมวยมันนักได้กัดมือแสแล้วกัดในเยธาเรียนอักษรขมายสูเตอร์เคยได้เคยหนักจ่าต้องอ่อนหนักหนาบานสักเจนบานตัวทั่วหนักกอบาลนั่งใหญ่ปีหนักได้แก่ถ้าอักษรขมายนะมันใหญ่หนักได้แก่เวียดนามเลยนั่งไงหนักหนาได้เรียนอักษรขมายบานทั่วหนักกอบาลหนักหนาเรียนอักษรขมายบานทั่วจากครูบังเรียนทั่วเจ้าปลิดใส่จึงตามตะเกียเลือกหลังจึงยำตาบางอย่างที่คุยกันหลายนั้นคุณยมสมจังกัดได้คุณยมมันกระเมียนอินเดียที่เต้ปันเต้เอาไว้ได้คุณยมจังในเย่ตัวปราบกอดนั่นนะถ้าตกใบเพียซาระบายยืงอักษรระบายยืงยืงเรียนให้ยืงมันปานตัวทั่วหนึ่งหมื่นมันไตรแมนปันเต้ยืงแจ้ดำใบยืงรักษาเกียรติระบายฟังยืงนั่นคุณนำหลายมือนี่ทมนะเบอร์ซึ่งจะยืงมันจะอักษรยืงบาดเพียซายืงบาดเกียรติกัดเชือกยำอัดกัดเชือกตาเยื้องมันจะอักษรเยื้องมันจะเพียแสแต่มันจะอักษรบาดเพียแสมึนหนังกร้อยตัวแต่บาดจริงมึนหนังกร้อยตัวแต่บาดเจ็บให้บัดซึ่งจะเยื้องโนอักษรเยื้องแต่โนอักษรเพียแสเบียนโนอ่ะจริงเจ็บเยื้องก็โนได้มันบาดเต้ให้บัดซึ่งจะถูกทั่วปลิ้นทั่วนกอบาลนึงให้เยื้องเด้งตามเจ้าเยื้องช่องแกบเจ้าอนาคตเจ็บเยื้องบาดโดยเยื้องมันดึงขลุ่นอ่ะแล้วนี้กนาสมดีเยอมปีกาพุทธเดกนาเพื่อให้จะไปสัปดาห์ข้างมุกมินนั่งมินไปสัปดาห์มินนั่งกนากันหลังเฮยนั้นกนาบางตัวประตักจะตรวจมวยกนาโกนโกนก็นั่นคือสแตทด็อกเตอร์ไอ้ก็เมียนบักกันแรงปินดึกจมูกไอ้กระจังจึงยังตัวไอ้ผูกกัดจุดทอดเฮ้ยจบมานักก็ดีเยกัดก็เคยขยำกันตัวสกอร์หมองก็จะโอ้ถลับเคยขยำตามกันจับตูดสาบเองใจจอนจึงบาไทยบันกันอากันออกคุณขยำตรังกันแรงกัดขยำหลังในเยอมปีการเรียนสดนี่เท่ากับนี่เมียนกาพยักระลึกจาวระบาพองกัดอายุดับดับเบชนามเฮ้ยปันเต้มันตอนแจในเยขมาไม่ยังท้าต่อยสาอปุกเวียจันเจดเวียดนามมาเอ้ยก็ท้าอัดเต้อปุกกับขมามาได้กับขมาเนี้ยปันเต้เวออ่อนใจใหญ่ก็แม่ตัวแซ่ตันต่างนิ่งต่างกัดก็ทายก็ดักกระหอบกัดก็ตั้งกัดนิ่งกัดคำตันใหญ่ยวนจะมวยหนังเจ้าพระเจ้ามันใจยวนจริงเจ้ากัดรอทั้งงานนี้ซ้ำไปแต่อังกอนี่มันสกอลังมันดึงแต่ขมายเฮาไอ้พ้องจริงชนามนิ่งกัดจมรุ่งอ้อยตัวเรียนต่อตัวเรียนต้องมันดึงแต่ถั่วซัวกรูก็ไปกัดทายกัดก็ดึงได้หมอดอลำทายองไหวองไหวกันใหญ่จะไปซ่ายวนนะกัดทายองไหวองไหวgạo người khmer ớt tiếng khmer kêu cần có ngoại kinh ẩn ba nên hỏi cái gì thuộc rạp mặt tà đó bà phong kế thôi mặt tà cỏ nấy khmer dựng hao cần có cái hao cần có ẩn cỏ nấy hao cần có nên hỏi để bữa xin cho quật mình chùm rưỡi nhỏ tù riêng xua tớ chào cả thấm.สำเบตองกอเพียซาระบคแม่มันดึงหาวพองให้สัวตารอมแปกเอาไว้ประเซิงประเซิงทำไปเจ้ากัดแก่คือเจ้ากัดมันบางมันอาจจะบางได้แม่ให้บันขยมในใหญ่ตัวกัดยังทาตาเอ้ยสำเบตประตาขยมมั้งนะขยมมันแมนประการได้ปันแต่โนกนองประตาขยมอัดในใหญ่เพียซาอยู่นักกูนเจ้าขยมได้ยมใหญ่แต่เพียซาขึ้นมาบาดปันแต่ดับเพจเจงตกราวการเรียนโซตุสลาตัวเองจังงานเรื่องสไรเพียบเราเอาเวียตัวในเยตุการปวกมากในเยตุการครูครูก็ในเยการมัสซาคือสเปซายวนอันนั้นคื
ยังมันประกาศประกาศนั่นตรงแต่แจ้ปัญไตสำคัญเบอร์ซึ่งจะโนปัญไตยังในใจเพี้ยซาเกียดเพี้ยซายังบาดจริงขยมรัฐงานนี้ขยมปะบาก็น่าจ้าวขยมเรียนบาลีตีมวยปัญไตเมียนแพะจะจระนจ้าวขยมมาตาสัวขยมแต่ครูในใจเวียสดาบมันบานนิ่งจำเล็กแต่ปัญโนพ่อวิบากสำหรับการศึกษาระบาดจ้าวจ้าวจริงนูเชียดนูกำลังโอกาสนั้นขยมกันไหนจังในใจท่าประดามประดามพเนจรโตดอลอาณาเพียบบาสขยมสมอภัยโต๊ะนะขยมปาดจังประดามพเนจรฟังได้ท่ายืนจังออกคนนี้ยืนโตแต่ช่วยปึงรึ่งการช่วยจุ่มร้อนสดายเพียซ่าระบบกำหนดคือฮะตาขมายืนเบอร์ซินจะยืนจังออกคนนี้บันเด็ดบันโอเต้ยืงแต่งออกกันเนี้ยฮักเบย์ฮักเบย์โดยเจยืงพลิกโนกุนระบาดโดนตาระบาดพังยืงบาดยืงพลิกแล้วนี่เข้มจังในยะธากุนระบาดวีระสมนาหรือวีระบุระระบาดขมายืงแต่งอ๋อหรือโดนตาระบาดพังยืงก็เอาแต่โดนตาขมายืงแต่งอ๋อเบย์ยืงจังดึงกุนก็ขย่มกรามตะลึกตะปันนั่นแต่ยืงรักษาโนเอาไว้ในขมายังกำปองแต่เมียนยังรักษากำอ้อยบาดปีอักษรซาที่เพียซาปีวัปปะทออารยาทอสละทอยังเตารักษาอ้อยบานต่างอ่ะบาดยังเตารักษาอ้อยบานต่างอ่ะกำอ้อยบาดนิ่งเฮ้ยได้ยังจังสร้างคุณหรือตอบคุณต่อวีระระบายเยอะหรือตอบคุณสร้างคุณต่อดอลโดนตาระบาดพังเยอะเจียหรือมวยกรูปาจาระบาดพังเยอะกนานึงกนาจังยันจึงให้กนาก็สมอภัยตัวได้กนาโจสมนัวปองแดลไปมาตักเงินกนาหนึ่งให้กนาปีและกนาจูโตกนองสลาให้กนาจูนเจอมน้อยกนองนกขมิงอภิเกณฑ์ประอังประสังประอังมามังนุ่มปังตักใส่มวยให้หนึ่งตึกสดมาดับให้เจ้ากันจึงได้กนาเอ้ยกนาก็เมียนเลือกเจสมนัวกนาซัวโดยเจตนับจึงกนากนาใหญ่จะเพียซายวนได้กนาสู้จะแยบนึงขมายังเฮาไอ้บันพวกกัดตีเตอร์ก็จะสำลังกันแน่ไอ้กัดประทุยประธานนึงในเย่โดยมันเห็นสตูแล้วนะมันเห็นสตูแต่กัดในใหญ่ต้องเตาหรือข้อกัดท่าสแบกจึงกนากัดท่าสแบกจึงจริงกะเปียกในท่ากับสแบกจึงนี่คือในฮาท่าเห็นในเย่นี่คือเพชรติดเฮ้ยกนาก็สนหลักมันไปเลยเตี้ยกนาสนหลักกนาแต่เรานี่จากหลักถ้าสแบกจึงอัดเบอร์ซึ่งจะหนักหนาถ้าสแบกจึงอ่อยเลือกตายแล้วปันเต้กนาถ้าแยบกนาแทงจึงพวกกัดอัดเฮียนสตัวกัดอัดเฮียนถ้าสแบกจึงก็มันเฮียนเลือกตายตาดำเมียนกูนกนาให้นางบองสไลเดตัวรวมจมวยกนานั้นกัดปลาอ่อยเลือกตายเลือกอีกจึงต้องบันพวกกัดนี่เฮียนเลือกตายหนึ่งเฮ้ยแต่กัดดึงในเย่ปันแต่กัดมันเห็นตัวทัวท่าแต่กัดในเย่นั่นคือตรังหรือปึดหรืออัดนั่นคือฮะแต่มันตอนจะบานหรอฮะเฮ้ยจริงก็กระนาตต่อต่อบันแทนท่านหนึ่งเฮ้ยใบยืนห้าวสะแบกจื้อกับบานปันแต่จังใหญ่ปีสะแบกจื้อจื้อยืนเมียนสะแบกสาเพยปันแต่กระนาถ้าเบอร์ซึ่งจะยืนปราบแพกท่าสนับจื้อเวียสามสลับเจียงจึงปราบสะแบกจื้อกับบานสนับจื้อกับบานเวียอัดเข้าแต่ปันแต่เบอร์ซึ่งจะโยลอ้อยยังปราเจียเพียซาเจียตนอบจึงจ่อนึงเอาไว้ในคณะในใหญ่ตัวการผูกกัดนึงตีมวยตีปีคณะก็สัวดักสำนัวสัวตังเปรซองสัวตังซาสลาได้กำปองเรียนนึงตนักตีมวยไปเลยตีมวยตีปีนึงคณะสัวเต้าวัดบันเตียประจุมปอลบันเตียกรอเยอะนึงก่อสร้างโนชนามนากำเนียนอังนาดึงตังอ้อนึงไอจึงครูก็สำลังมุกซาซาก็สำลังมุกครูซาหนึ่งซาก็สำลังมุกเนี้ยอัดหนักหนาดึงบานจำเล็กนี่ดำไปเฉลยกระนาท่านนี่บกมกมซัวกระนาก่อสร้างชนามนะกระนาอัดดึงได้มองปีกระนามันดึงมันกระนาซัวให้บกกระนาซัวให้มันดึงกระนาก็มันดึงเท่าก่อสร้างชนามนะดำไปกระนาปราบได้จริงกระนาก็มันบานปราบท่าก่อสร้างโนชนามนะเราเพื่อกระนาโจตัวบริติปีนึงกระนาโจมันม้วนโจบริติมวยตาโจบริติปีเมียนประสังมาอังพระอังเฉลยเต่ากระนาจึงกระนาก็ประกันจะกระโดกูนสมบัติมือตู้เต้า
ให้ดาสลาตีมวยนั่นก็กัดเฉลยโดยเจตนาจึงโดยเจตึกสัตย์อิจฉาดำจึงขณะกัดเฉลยเต้ายังก็จูนปันแต่ยายทัดเฉลยเต้านั่นคือเมียนเมียนเพชรติ๊กนะแต่กัดทาตึกสัตย์บาดเฮ้ยดอกเบี้ยยังสันหลักโต๊ะกัดยิงงั้นยิงงั้นกัดมันจังเห็นสัตว์ท่าเอาไว้แต่กัดเฉลยเต้าหรือข้อพังเตียบจริงยังมือขึ้นทักกายดึงระบบกัดมันตอนจะบาดหลอกจริงยังสอกสดายนะแต่ผู้กัดบานยายรู้เมื่อวัยเรียนบาลีตีมวยตีปีนี้อายุสัตว์ดับใบดับบัวน่ะดับปีดับใบดับบัวน่ะอายุบาดจึงสมัยแต่ทึกสัตว์มาดับก็มันตอนจะบาดหลอกท่าเต่าหรือข้อพองขณะจำเล็กนี้มวยได้ยังสอกสดายให้ยังมันแมนท่ายังเป็นตัวไอ้เต้นั่นยังหนักผู้กัดให้โดยซาไอ้โดยซาแต่มันหนักมันน้าคำยกจับตุกดักหนึ่งการพยายามกระนองการเรียนเพียซาดอตเต้มันสู้จำนับอารามดอเพียซาหรืออักษรบาดเจ็ดขลุ่นเวียตึบอ้อยเวียนเมียนการในหนึ่งการลางโนกระนองอาสลาจึงเฮ้ยเวียนเมียนกาพ่อบีปากดอกกูนเจ้าแต่กำปุงแต่ศึกษาอักษรขมายปันแต่ดีเยี่ยขมายสดับกันเนี่ยมันบานน่าอาจจำเล็กนิ่งมวยเดเจียเจียกาดอกปีโซดมวยสำหรับดอกอภุกมาตายจีโดนจีตาต่างอ้อยังมันถอนหัวปีละโดยจะใหญ่ใหญ่เดลกระดองวิโตได้ยังแบบใหม่นั่นก็จะกัดจำนะสามเจียงแซ่เจียงห้าเจียงหกเจียงกันนะปันแต่กัดโนแต่เฉลี่ยเรียนอักขรกรรมปันแต่กัดเรียนนั่นก็เรียนลำใบไอ้ปีประกัดดึงท่าไว้ระบกกัดตกใบสังขามมันเตียงปันแต่กัตโรกาโรกากัดเรียนท่อนมาสกาทวายบังคมแปรเจียดำกันนะจึงเฮ้ยไว้กัดนั่นคือไว้แต่กีโรกาจึงตัวบันตัวเตียนเองจึงเฮ้ยมันอาจหนึ่งตุงคุยพักแต่ในเย่ตำรองบ้านเนี่ยไว้นั่งไว้นี่คือตะโต้ตัวตำรองกันแรงการไปเที่ยวโดยจะตำรองยายตาโอโบสัตหรือกันแรงประสังกองเจียดำกันนะจึงเวลาคือจับเดิมท้อยังมันแจ้สุดท้ออานิ่งมวยทว่าอ๋อยังเมียนกาแปรเปลี่ยนดอกแบกยืดจุกเอาก็เมียนได้จริงยังมือเคยใจจำเล็กนี่หล่อพอก็เมียนกาเขาตาเฉลี่ยโอกาสเฉลี่ยเปลดำไปตัวเรียนจึงคือยังเชื่อท่าอนาคตมันยู่ได้ก็ต้องปีใบแค่กังมุกก็หนึ่งอาจประกอบปานอ่านปานโดยจะบุคคลมาจากครูสมรณ์แมงสังเดกาใหม่ขณะให้ก็ยายปีขมิ้นนกกระนองสลาได้ขยมขณะบานตัวสู้สกตุกสุจูบผูกกัดนั้นขณะเลือกตึกจัดให้ขณะบานเยปรับเจนปีแบกดวงขณะมองขณะปรับท่าตาจังเยปรับตัวการเจ้าเจ้าท่าตาสลังเจ้าเฮ็ดไอ้บรรตาสลังเจ้าหมอกปีเจ้าก็ขมิ้นตาก็ขมิ้นเฮ้ยอายุตานั้นก็เมียนเวยเฮ้ยพังแดจึงตาหนึ่งสังคมท่าอนาคตเจ้าทางอ่อนนิ่งเองเชียร์ตุ่มแปงสนองหรือเซเชียร์ตุ่มแปงมวยเดสนองเชียร์บาดเจ็บตาซอดรูปบาดเชียร์เจ้าทางอ่อนนิ่งเจ้าเดเชียร์หนักบรรดาวินลูกครูหนักครูอีกคำบังคับบังเรียนเจ้าเนี่ยให้ลูกตัวจัดเจ้าคำเรียนทำไปดึงครูเนี่ยเจนไปสลายอนาคตเจ้าคุยเก่าเอ็นี่ดำไปบังเรียนขมิ้นจำนานกรอยกลมตุกอ้อยครูนี่โนบังเรียนเตี้ยอ้อยกัดตัวกลางเฮาเปอร์เซ็นต์เว้ยให้เจ้าตัวบรรดาเวียนปีกัดบังเรียนขมิ้นจำนานกรอยนั่นได้ขยมเหลือตึกจัดกัดเฮ้ยเจ้าเจียนนักรักษาโนอารยะท้อวัปปะท้อสลัดท้ออักษรซาปะไปในตุ่มเลี้ยมตุ่มลาบระบักขมิ้นยังเมียนประมาณนี่คือเจ้านี่เองเจียนนักกาเพียจะนักแทรักษาปีโปรตาตานั่นคือโดยจะครูก็ได้คือเมียนเวจำนาอ้อยจริงมันตึงตาปีวันเลียนาเต้การสลับระบบพังยึงมนุษย์มันหนักนั่นปันแต่คือเมียนการทุกจัดหนึ่งการสังคมฮะแต่เมียนก็ได้สังคมเจียทมเทงนะเมียนต่ำนุกทุกจัดเจียจร้อนฮะแต่สังคมเจียจร้อนตัวเลือดดอลล์เจ้าในกำปองแต่ศึกษาเฮ้ยขยมกับบานบางเสียพอผูกกัดมือเคยผูกกัดเสียอักษรเคยก็ซ้ำร่มบาดมันสะอาดเป๊ะก็มันอักรักเป๊ะแต่บาดก็น้องเวรบาดพังก็ติดเรียนทำไมเฮ้ยก็น้องถนัดตีมวยตีปีตีบวนนั้นเสียบานจึงเว็บประสาทป
ปันแต่การอ่านนูเมียนกาโนเมียนกำรักนูไล่ขณะเฮ้ยขณะมันออกจากขณะนูตัวตามประตาเตี้ยตัวตามประตาปีเบย์ก็เม่งได้นูข้างข้างขณะจิตจิตขณะนั่งขณะโต้ขณะออยสิพ่อหมอเฮ้ยออยอ่านออยขณะสตาร์ทปันแต่เวออดเฮียนอ่านจริงขณะนั้นท่าแล้วตามันมันจังออยบางแห่งจะเจ้าอ่านได้จะอ่านโดยครูเองต้องอักษรไหนจะอ่านบ้านอ่านจะอ่านมันบ้านจะรุมลองก็จึงกดอ่านบ้านติดตัวแมนแตนบาดกดอ่านบ้านติดตัวแมนแตนเฮ้ยกาสเซตามอ่านเจดอมก็สเซก็ข้อจรานเฮ้ยคนครูอ้อยประตูก็จะการเลือกตัดจับแบดในท่าอ้อยพรางประมวยใบบัวได้จริงตัวนึงเฮ้ยยังมือเคยจะเบอร์เส้นจะแกอักษรแต่กัดเสียข้อนึงคือเบอร์แกแต่กระเมงมวยกระเมงปีนออกปีเลยคนกัดเสียนึงข้ออักษรจะเดินจริงขณะก็เลือกตึกจัดมาได้เอาพวกนั้นได้ถ้าเบอร์เส้นจะมันแจ้ยืนตรงแต่ดักตื่นเอาไปคำเรียนนึงใหญ่ปียืนมันแจ้ไอ้เบอร์เส้นจะยืนแจ้ยืนตรงแยกเปรวเลียดำไปจุดสนับจะมวยนักพวกเวียพวกเจ้าเจ้านั้นเอ้ยยังนอมกัดอ่านอักษรยังช่วยแนะนำช่วยปังแห่งกัดฟองตำรามแต่กัดแกอ่านกัดแกเสียตรึมเต้าเอ้ยยังปนดอยกัดบานเลยโดยจะเจ้าขยมมึนดำบงจึงขยมสตออมพวกกัดอ่ะไอ้ดับเพียกัดเรียนบานเสียบานอ่านบานอันนึงยังปนดอยกัดหาตาวีวัดดอยคลุนเองสาวเจียวสแวงยลเรียนดอยคลุนเองเราตักกันนะเราทั้งไงนั่งหนูเจ้ามวยประมวยชนะมันเลยจึงกันนะนูประจับจะมวยนังเวียจะแต่แนะนำเอาเวียเรียนเต้าโอเมียนปีเลียนคละปีเด็กคละไอ้ปีเรียนพังปีสักเสียจะอักษรประจำจึงหนึ่งให้เดลยืนตรงแต่เฉลียดบริษัทจะยังมันเฉลียดเต้เจ้าเจ้ายังกัดมันจะอักษรหนึ่งต่อยังเฉลียดใช้การเฉลียดนิ่งจังในยะท่ายืนต่างออกเนี้ยเจียกูนขมาบาดเหมือนท่านูกระนองสก๊กราวสก๊กไอ้เต้บาดโนเอนากระดอยเบอร์ซึ่งจะกำเนิดโอกาสเรียนอักษรก็สมตึกจัดมาได้ปุ๊บกรมจอลเพียซาระบักขลวนเราในเย่ต่อการโกนเจาะไปพร้อมยังเคยขมิงเพชรเจริญได้แต่หมอปีสหรัฐอเมริกหมอปีกอนาดาหมอปีบารังไอ้เจิ้งจะดำขณะอัดใจในเย่เพียซาขมิงเย่แต่องเล่ต่างหนึ่งเฮ้ยแต่ยังมันหนักมันหนักบันเด็ดบันดอยนะหนึ่งไอ้ยังมันกลัวแต่มันกลัวบันเด็ดบันดอยแต่ยังเราแต่พยายามต่างออกเนี่ยปีเพราะยังกรมนิเยธาดักบรรทุกท่าโอ้ยังนกกระเอายังมันตายเกลียนได้อันจึงอักษรยังมันบาดได้บางโอ้โนเอสรักโนเอ็นเอพุ่มกำนัดติ้งกัดกำปุงแต่คำเรียนกัดกำปุงแต่รักษาเออแต่ยังโนเอนากระดอยโอ้ยเกิดดึงท่ายังขมาต่อยังเมียนเพียซาต่อยังเมียนอักษรเมียนเพียซาเมียนปะไปในเมียนตำเลียมตำลับโดยจากครูครูปองกระนาส้มเสมาแตนขณะมันนึกสมานธาตุดอลอเมริกตัวดอลออสเตรเลียเฮ้ยเบอร์เซนจะเมียนวอดขณะสมานธาไปให้จะประตาปันประตาผสมจริงแต่วอดนึงปันประตาผสมเมียนมันตบปีเป็นตบเองจริงเฮ้ยผสมมาอังปีอังจริงเวรัวใช่มันจำเราทำดมไม่แบบเราตึกใดโนสก์เกเวียทลายเองจริงปันแต่ขณะการสมานระบบพังขณะคือข้อสลักคือตามขณะดึงคือวอดในมวยในมวยเมียนได้รับเพชรตาเอ็มเนาะปากกาก่อสร้างก็มันจังนู่นอีกครั้งจริงเอาไว้ได้ขนาดจังลึกตึกจัดขนาดถ้ายืนกลัวบักถนักมังเรียนปีประกูลขมายืนนู่นอีกคราวประจานแดงจริงอ้อยผูกกัดบานแจอักษรพองเฮ้ยกัดแจเพียซาพองติปลอเฮ้ยกัดจังนี่เย่เอาไว้โดยเจ็บปารเมียนเจดามนั่งให้กัดนี่เย่ปารเมียนกัดนี่เย่เจเพียซาขมายสำหรับบางปูนู่นอีกขมายเนี้ยโดยเฉพาะพวกขยมนี่มันจะอังเล่นี่ยังอังเล่จับมองจริงบางกฎนี่ยังจะเพี้ยซากไหมยังขยมนี่สตาร์ทการตอนเหตุการณ์ให้เบอร์เซนจะกฎนี่ยังอังเล่ยังขยมสตาร์ทก็อัดประโยชน์จริงได้เราสตาร์ทให้มันดึงนั่งมันย้อนนั่งจริงก็รุมลองเต่าจริงยังมือขยันท่าย้อนอ้อยังเราแต่ยกจัดทุกนักเฮ้ยสตาร์ทอักษรเจียดยังนั่งลางเจียดไปแทบบองโอนโนกนองชกนั่นคือเจียโอกาสมวยโอกาสมวยเขาแต่โอกาสสำหรับยืนนั้นบอบูปูเป็นมังมันคว้ากันไล่ได้ขนาดใหญ่ข้างเดิมจึงบาดโนเตยืนเรียนหรืออัตตะปันนั่นแต่เบอร์เซนจะยืนเรียนอันหนึ่ง
គណៈថានឹងមានការវិវត្តមានការរីកចម្រើនអំពីអក្សរសាស្ត្រអំពីភាសាហើយយើងមើលឃើញថាបច្ចុប្បន្ននេះខ្មែរយើងខមមែនតែនគណៈមើលឃើញខមមែនតែនតបីយ៉ាងណាក៏ដោយភយុក៏ពុះពៀបើភ្លៀងក៏ពុះពៀมันរែថយគណៈតបីទុកលំបាកប៉ុណ្ណាក៏ដោយដើម្បីមានថ្ងៃនេះមានពេលនេះសល់បានប៉ុណ្ណេះយើងគួរតែដឹងគុណដូនតាយើងហើយចំណិតតែដឹងគុណខ្ញុំក៏បានលើកទឹកចិត្តដល់ចៅចៅនៅក្នុងសាលាដែរថាចៅចៅចង់ដឹងគុណគ្រូចង់ដឹងគុណដូនតារបស់យើងចៅមិនបាច់ធ្វើអីក្រៅពីខំប្រឹងរៀនសូត្រទេចៅខំរៀនទៅចៅខំក្រៀបជញ្ជក់យកវិជ្ជាធ្វើយ៉ាងណាចៅត្រូវបដិញ្ញាចិត្តទៅរៀនយកវិជ្ជាឲ្យបានចេះដឹងស្មើនឹងគ្រូឬលើសគ្រូក៏តែបានដែរប៉ុន្តែបើចៅបណ្ដាច់បណ្ដោយចៅចេះมันដល់នឹងគ្រូក្រុមគ្រូអានឹងជែកជើងអន់ថយចៅធ្វើមិនឲ្យក្រៀបចញ្ចក់យកវិជ្ជាឲ្យអស់ពីគ្រូគ្រូបង្រៀនប៉ុណ្ណាយើងចេះប៉ុណ្ណឹងហើយបើសិនជាយើងមានឱកាសយើងរៀនបន្តទៀតឲ្យចេះជាងគ្រូយើងអានឹងការតល្អមិនមែនការចេះក្នុងការប្រមាថគ្រូគឺក្នុងការចេះដើម្បីជាការមួយហៅថាជឿនលឿននឹងការអភិវឌ្ឍជាតិរបស់ផងយើងឲ្យមានសន្ទុះកពស់ឬសមគេពីប្រពសញ្ជាតិគេដតេគេមានការកម្រិតរៀនសូត្រជឿនលឿនកំពងកពោះអញ្ចឹងហើយជាតិយើងកសោជាងគេចាញ់គេដោយសារខ្វះការរៀនសូត្រអញ្ចឹងប្រទេសជាតិមួយដែលជឿនលឿនគឺលូត្រាណាប្រជាបរតនេះមានការរៀនសូត្រកំពងកពោះយ៉ាងដឹងច្រើនចេះច្រើនដឹងច្រើនអានេះហើយជាតិនេះគឺមានការរីកចម្រើនរុងរឿងកណារីកចម្រើនគ្រប់វិស័យទាំងអស់ហើយបើសិនចាំមិនចេះហើយកមែនអ្វីមួយហៅថារីកចម្រើនបានតែចេះហើយគឺវារីកចម្រើនគ្រប់វិស័យទាំងអស់វាមិនសាបសូន្យមិនបាត់បង់ទេកណាជឿថាពេលនេះទៅមុខកមែនភយុកមែនបកកកមែនភ្លៀងកមែនក្រោះទុរភិតអីមួយមករាំងកម្ពុជាក្រមនេះមិនអោយរៀនសូត្រមិនអោយអភិវឌ្ឍមិនអោយរីកចម្រើននៅគ្រប់វិស័យឡើងកណាជឿថាកមែនអ្វីមករារាំងខ្មែរបានទេពីប្រុសសម័យនេះគឺសម័យ Facebook ហើយកូនខ្មែរចំនួនក្រោយនេះតបីបច្ចុប្បន្ននេះណាក់ចេះណាក់ប្រាជ្ញមិនតាន់ចេញក៏ដោយណាក់លងងដូចពួកខ្ញុំនេះក៏មិនអប់ដែរអង្គុយមើលដែរបាទតបីនិយាយខុសនិយាយត្រូវបងប្អូនស្លាញ់បងប្អូនស្អប់បងប្អូនពេញចិត្តបងប្អូនមិនពេញចិត្តយ៉ាងណាក៏ដោយយើងខ្ញុំដឹងថាយើងខ្ញុំកំពុងតែធ្វើអីហើយយើងខ្ញុំនៅតែបន្តដំណើរយើងខ្ញុំទៅមុខទៅតាមគោលដៅទិសដៅដែលយើងខ្ញុំចង់ទៅតបីជួបឧបសគ្គយ៉ាងណាក៏ដោយដូចតែយើងខ្ញុំជួបមានបញ្ហាកន្លងហើយអញ្ចឹងយើងខ្ញុំលើកទឹកចិត្តគ្នាទៅវិញទៅមកឲ្យសម្លឹងទៅមើលដូនតាយើងយើងនៅសល់បានប្រប៉ុណ្ណឹងដោយសារដូនតាយើងឆ្លាក់ក្បាលពីស្មាបានយើងបានសល់ប្រប៉ុណ្ណឹងអញ្ចឹងយើងមិនណាក់ពីណាក់ត្រូវគេវាយមកដែរពីដែរគេយកទៅបង្អត់ដែរមកពេលពីពេលมันមានជាបញ្ហាសម្រាប់ខ្មែរក្រមយើងទេនេះជាការលឹកដំជាការដាក់ពិសោធន៍របស់ផងយើងទាំងអស់គ្នាយើងมันអាចចោះចាញ់มันអាចបោះបង់ចោលអ្វីដែលយើងកំពុងតែធ្វើកំពុងតែចង់បាននេះទេអ្វីដែលយើងធ្វើយើងចង់បានគឺយើងធ្វើដោយសន្តិវិធីអហិង្សាអ្វីដែលយើងចង់បានគឺសិទ្ធិសេរីភាពក្នុងការចេញមកទេក្នុងការរស់នៅឲ្យមានភាពស្មើគេតែប៉ុណ្ណឹងក៏មានចង់បានអ្វីក្រៅពីច្បាប់មិនអោយគណាអញ្ចឹងគណាជឿថាអ្វីដែលយើងធ្វើទៅតាមច្បាប់ដែលរដ្ឋមិនហាមបាទហើយបើសិនជារដ្ឋបំពេញលើប្រជាបរតវិញធ្វើបានតែត្រឹមរដ្ឋអោយច្បាប់ប៉ុន្តែអ្វីដែលពួកគាត់ធ្វើវាកំពុងតែប្រឆាំងចេញអំពីច្បាប់ជាតិនិងអន្តរជាតិត្រាជាអញ្ចឹងយើងត្រូវតែខំប្រឹងទាំងអស់គ្នាដើម្បីចំពោះទៅខាងមុខហើយកណាសូមបើកពងកញ្ចក់និយាយចេញពីប្រធានបទនេះបន្តិចពីម្សិលមួយថ្ងៃកណាពីម្សិលហ្នឹងកណាពីម្សិលហ្នឹងកណាទៅបន្សពញោមបង្កើតរបស់គ្រូមុនីនៅខាងត្បូងភាសាចាប់ភ្លើងហៅភាសាកត្រកវាយួនគេហៅតាក់សើងហ្នឹងកណាអញ្ចឹងមានជួបលោកគ្រូវ័យចំណាស់ជាច្រើនរូប
เฮ้ยกดคืนขย่มกดสกอลมองไปปรากฏถลักมือตูดแซบจึงกดคืนขย่มเลยจะไปใส่กระทาตกใบกระนองกันจับตูดแซบเพื่อนังกร้าวข้อกันเนี้ยบันติกบันตัวปันแต่สมได้อัดข้อจึงกดมือกดสนับสมได้กดดึงมองกันนะกดดึงสมลูซสมได้กดดึงกดรัดหมอกดจับได้จับจึงจึงเต้าสู้สกุกกันเนี้ยตัววิ่งตัวหมอกจึงเฮ้ยกดตอนนี้ถ้าทั้งไงอนาคตเบอร์เมียนทั่วการเมืองที่อีออยแตกตัวมาผูกกัดหนึ่งจูรวมจะพิเศษตัวบางสกุลนู่จัดได้ระบตาออกงานก็ท่าตึกกนงพูดวงตะโกระบาดพองกัดคือสำคัญคือออกปุกมาได้ระบาดกองกัดโยจีวุฒตัวปดูผู้เปียกาเปียแรงพนงนั่งแบบมันจึงนึกเกาะเป็นหลายจอดบาดเลยจึงออกปุกระบาดพองกัดนะปัดงาจัดโยจิวุฒิตัวแรงตกใบงอปก็มันทายได้กัดใหญ่นักขยมจริงเฮ้ยดอกปีพัดปีออกผูกกัดก่อนโนกัดนี่ก็กัดตัวตะกาเปียตัวแต่รักษาได้มันออยเอาหนักน้ำมันหนักตัวบังพลายปันแต่กัดส้มตะกอตัวเอาไว้ได้รักตาปีปาจูตัวออกปลอกบางปูนทุกบางสกุลนั่นคือกัดแทกัดซอกสลายนะกัดตัวมันตอนเบอร์ซึ่งจะกัดตัวตอนกัดแทเรื่องท่องจริงมองเฮ้ยจริงกัดแทออยทัวอีกรอยปราบกัดตักทองกัดกัดโตจำมือเตอะอ่านน้าเวเฮนมาออกหลอกนกนางหวัดนั่นเดียดจริงคือเมียนจะร้อนรูปเมนเต้นกัดปานหมดจุ๊บให้กัดในยัยหมกการขยมกันนาเฮ้ยยายรวมหมกก็ท่าทบใบผูกกัดเหมือนตอนปานเจงรวมเจมวยนึงยังขยมแมนปันแต่ผูกกัดโนปิกรอยกัดกำปองแต่ตามดานเอาไว้ได้ผูกขยมทเวคือกัดกองตรอมารอยแพกรอยคือทเวนิ้งคือกระทะก็เมียนมาจำนวนก็เกมันเป็นจัดเอาไว้ได้ยืนขึ้นยำเทเวปันแต่ผูกกัดนึกคำปัญญาหนักอาตั้งนุ่งเกเทเวนี่ต่อไปเกในเย่ในเวียข้อในเย่เวียเต้าเทเวนี่ข้อเทเวนี่เต้าปันแต่เกพเยี่ยมเทเวนี่ดำไปขม่าจะเกแม่เทเวนี่ดำไปบาร์เตเต้ยังเต้ายันจึงให้มันหนักเกลักบังครุบซับแบบอย่างเกเทเวนี่สู้ใจไปยังในเย่เกยังยังทั่วบ้านได้เกออัดยังเห็นนี่เยอะได้เกออัดยังเห็นทั่วได้เกออัดบ่ยังเห็นทั่วจามยังนี่เยอะให้บ่ยังเห็นทั่วยังทั่วอ่อยเลือกเกอจามยังนี่เยอะให้บ่สิ้นใจยังมันเห็นทั่วบ่ยังทั่วตัวมันเลือกเกอยังก็มันเยอะไอ้เกอนึกเอาไว้ได้ก็นี่เยอะตัวการหนักได้เกอมันกอมตรอปันแต่ก็ท่าอาจจะนึกได้มันกอมตรอนึกติดตัวนะเฮ้ยหนักได้ตัวรอดท่าพิบาลก็ฮักเป็นชดอ่อยจูตัวออกหลอกกนองวัดนูทั้งไงบุญแค่มิถุนาแค่ประมวยมิถุนากันหลังเฮ้ยนึกกันนาหนึ่งเฮ้ยผูกกัดบานสกอลมุกผูกกัดบานดึงต่างโกนเจ้าหนักหนาเทียดจึงผูกกัดหนึ่งบานโตนี่เย่ดักน้อมเรียนสุดดอลปัตตาสำคัญคือนี่เย่ตกการมาได้ออกพวกนึงกับอ้อยปนแดดปนดอยน้อมอ้อยอ้อยโกนเจ้าตัวทวีนแจ้งเจ้าเองจึงทวีนนี่มันละอ้อแต่อ่านนั่นคือยุติศาสตร์ได้เคกำปุงยอกขยุงปัดมุกมันมาสำบอกออยจัลกันเนี่ยให้ยึงทเวงจึงสัวตาหนักนายจำแดงทเวออยศาสตร์ดอกเตยเกจำแดงอันตรายเช็ดดอกเตยเกจำแดงปันเตยยึงปันไอไปปันไอจำแดงยึงปันตรึมเตยฉลอกกันเนี่ยปันตรึมเตยเมื่อมุกกันเนี่ยมันตรองจึงกัดปันในใจหมกขยมเมนอำนาจเมนเต้นเดาเอาไว้เดายืนจังทเวเอาไว้เดาจังยืนจังในเย่ปันแต่ผูกกัดทเวเฮ้ยผูกกัดในเย่เฮ้ยจำนวนยืนจริงขยมกันนาสบายเฮ้ยขยมกันนาออมเอนแตนอ๋อดอจูตัวสปอกบ่ายยายรุ้มโดยเฉพาะจะแอดแองอัดทบบ่ายก็จะแอดนะปีโปรสบายนั่งเอาไว้เดากัดเลือกตึกจัดยืนกัดกองตรอยืนเฮ้ยกัดบานตัวในเย่ดักน้อมปัญญาลบองปูนได้กัดมันผ่อนปัญญาลไอ้ปานจูถูกออกหลอกยืงนั้นให้จะไปแซ่กัดมันดึงได้ยังมันจอดมันประการมันคังมันการตัวก็แตกมันประการตัวก็แตกไปเพราะเราทราบกัดมันดึงโดยทราบคือโพดพอกัดทานอมเมียนกลุ่มแจกกลุ่มจอดเป็นหน้าเป็นน้องอีหมอนจึงหมอออกหลอกก็น้องวัดทัวออยรำคาญก็เมียเรียนเองจึงผูกกัดลือโซนจุ้งใหญ่รวมกัดเชียมขมาได้กัดลือโซนักหนามาออกหลอกหวานระบกัดกัดมันคังตั้งขยมกันหนานี่ก็คังนี่ก็ทาระพูกัดจริงกัดหมอตัวดอกเปรย์หมอตัวเวียจืดแล้วนะจืดตำนาจริงยังมือเคยตาปัญหาได้เกิดหลังคือมันแมนกาเจตนาระบพูกัดเตยคืออาเจตนาให้โดยกาย
ยุยงระบบพังเกจึงขณะจิตธาทั้งไงกร้อยผู้กัดดึงรับนึงก็แล้วแต่ตำแรกชีก็แองไงมันไอ้ปลาผู้กัดแปลงเตี้ยเต้ให้ยงเชื่อเข้มขณะจิตธาทั้งไงกร้อยผู้กัดไม่ไอ้ได้จูมารวมหนึ่งจมูกหนึ่งยืดปีเพราะตะกัดยาวกัดมันจอดเฉียดกัดเต้ขณะเชื่อไอ้ขณะบ้านนี่เยอะตัวการผู้กัดแต่งแจ้ขณะท่าลูกบ้องลูกครูเบอร์ลูกครูตรากาเชี่ยมปัญโจลเบอร์ซึ่งเมียนแต่ยอเชี่ยมขึ้นยิ่งแต่ปัญโจลครูบานครูมันอายแต่ยอเชี่ยมดับเทมาปัญโจลครูบานได้เฮ้ยทั้งไงนามวยได้ขึ้นยิ่งชื่อขึ้นยิ่งควาเชี่ยมยิ่งตรูปัญโจลเชี่ยมเมียนแต่เชี่ยมครูเต้ได้ปัญโจลครูนขึ้นยิ่งบานขึ้นยิ่งมันอายแต่ยอเชี่ยมซัดดับเทมาปัญโจลขึ้นยิ่งบานได้จึงเฮ้ยกัดไวสมาขึ้นยิ่งกัดจับขึ้นยิ่งออกกัดทาขึ้นยิ่งในใจมามัดนั่นกัดกัดหย่อนให้กัดสดาบานให้นิยายมามัดนั่นคือกัดเป็นจัดแมนแตนยังทำหนึ่งให้เอาไว้ได้ขยมมันสู้เมียนเฟลโอกาสดำใบจบครูครูเต้ปันเต้เอาไว้ได้ขยมจังนิยายปรับครูตาเมียนแต่เชี่ยมขยมเชี่ยมครูแต่ปัญชูกันแนบานเบอร์เชี่ยมซัดดาเต้ยังมันไอ้ปึงเชี่ยมเกย์ดำใบหมดบำปอนชีวิตยังดำใบหมดสร้างครอบชีวิตยังคือมันปานจะได้แค่ปัตตาปันนั่นครูจามาจากต่อให้ขยมก็หนักนิยายขยมก็จามจามฟังได้กนากนาเมียนปันนังครูสมาออกคุณจะบ้าบองโอนมันตอนบาน subscribe นอ channel KK CCTV นี้สมัยตาช่วยใจกันดังให้ช่วยไลค์ช่วยแชร์บันต่อตะการประยมิตบ่อยยังบานกรุ๊ปกรุ๊ปในพองสมออกคุณ